믿었던 놈한테 이렇게 허무하게 끝나버릴 줄은 몰랐어. 그날 이후로 난 사람을 못 믿게 됐어. 그땐 진짜 너 하나만 믿었었는데. 사진 속 젊은 동수와 철수의 웃음은 환했다. 모든 세상을 다 가진 것 같은 표정. 그러나 그 빛나던 순간은 지금 남은 허무 앞에 무력할 뿐이었다. 가슴을 울리는 이야기, 황금극장 사연 지금부터 시작합니다. 젊은 날의 의리, 처절한 배신, 그리고 뒤늦게 피어난 사랑. 이 이야기는 세월이 지나도 잊히지 않는 한 남자의 기억 속에서 시작됩니다. 겨울밤, 창밖에는 소복이 눈이 내리고 있었다. 싸늘한 공기가 낡은 창틀 사이로 스며들어 방 안을 감싸고 낡은 전등 하나가 깜빡이며 방 안을 비추었다. 조용히 술잔을 들고 앉아있는 남자 강동수. 깊은 주름이 패인 손등이 떨리고 있었다. 다 부질없는 거야. 부질없어. 그는 술병을 들어 술잔에 소주를 채웠다. 따르는 손이 약간 떨렸다. 소주는 조용히 넘실거리다 잔을 넘칠 듯 말 듯 채워졌다. 강동수는 단숨에 술을 들이켰다. 쓰디쓴 액체가 목구멍을 타고 내려가는 순간 수십 년 묵은 한숨이 터져 나왔다. 믿었던 놈한테 이렇게 허무하게 끝나버릴 줄은 몰랐어. 테이블 한 구석에는 빛바랜 액자가 놓여 있었다. 젊은 시절 환하게 웃으며 어깨동무를 하고 찍은 사진. 그 사진 속엔 강동수와 박철수가 있었다. 강동수는 사진을 가만히 바라보다가 술기운이 오른 손으로 사진을 집어들었다. 그땐 진짜 너 하나만 믿었었는데. 사진 속 젊은 동수와 철수의 웃음은 환했다. 모든 세상을 다 가진 것 같은 표정. 그러나 그 빛나던 순간은 지금 남은 허무 앞에 무력할 뿐이었다. 형제 같던 놈한테 통째로 무너졌지. 그날 이후로 난 사람을 못 믿게 됐어. 강동수는 조용히 책상 서랍을 열어 구겨진 편지 한 장을 꺼냈다. 형, 나중에 꼭 술 한잔 하자. 절대 안 변할게. 편지 속 글씨는 세월의 발에 희미했지만 그 말은 아직도 또렷하게 남아 있었다. 술 한 잔 변하지 않는다고 웃기고 있네. 철수야. 강동수는 허탈한 웃음을 지으며 다시 술을 따랐다. 이번엔 손이 심하게 떨렸다. 형제라더니 형제는 무슨. 혼잣말이 입안에서 맴돌다가 결국 한숨으로 빠져나왔다. 그는 자리에서 비틀비틀 일어나 창가로 걸어갔다. 창밖에는 여전히 눈이 내리고 있었고 세상이 하얗게 덮여가고 있었다. 그래도 말이지. 죽도록 그리운 건 도대체 왜일까? 강동수는 오래도록 창밖을 바라보았다. 내리는 눈은 소리 없이 쌓였다. 마치 지난 세월의 외로움이 차곡차곡 쌓이는 것처럼. 언젠가 다시 만나게 될까? 그는 흐릿하게 웃었다. 그땐 술이나 한 잔 해야겠지. 맞짱 대신에. 조용한 방 안에는 강동수의 쓸쓸한 웃음이 잔잔하게 번져갔다. 세월을 거슬러 젊은 날로 돌아간다. 찬란하게 빛났던 시절 두 청년은 좁은 골목을 함께 걸었다. 야, 철수야. 저놈들 또 몰려온다. 형만 믿어라. 뒤는 내가 봐줄게. 말이 끝나기 무섭게 두 사람은 등을 맞대고 서서 거칠게 싸웠다. 주먹이 오가고 발길질이 오갔다. 피가 튀어도 멍이 들어도 결코 등을 돌리지 않았다. 형, 우리가 누구냐? 죽어도 같이 가는 거다. 맞다. 죽어도 같이 간다. 피투성이가 된 얼굴로 서로를 보며 웃었다. 그 웃음은 거칠고 투박했지만 진심이었다. 싸움이 끝난 후 두 사람은 허름한 술집 구석에 앉아 있었다. 얼굴과 손에는 상처가 가득했지만 눈빛은 누구보다 밝았다. 형, 우린 진짜 멋지지 않냐? 멋지긴 개뿔. 주먹 좀 휘둘렀다고 멋진 거냐? 그래도 말이야. 형이랑 나 이 동네에서 제일 끈끈한 사이라고. 아이고, 지 혼자 감성 터졌네. 둘은 키득거리며 소주잔을 부딪혔다. 국밥 위로 뜨거운 김이 올라오고 세상 누구보다 행복한 순간이었다. 야, 철수야. 응, 형. 나중에 우리 늙으면 말이야. 이렇게 술 한잔 하면서 죽을 날 기다리자. 웃기지 마라. 형이 먼저 가면 내가 따라간다. 그래, 그럼 네가 먼저 가면 내가 따라간다. 서로를 바라보며 서툰 농담 속에 뜨거운 의리를 새겼다. 사람이란 게 말이지. 변하지 않을 것 같아도 변하더라. 형, 그런 말 하지 마라. 우린 안 변한다. 진짜냐? 진짜다. 형은 내 사람이다. 그래, 너도 내 사람이다.
소주잔을 다시 부딪히며 맹세했다. 국밥 한 그릇, 소주 한 병, 그 속에 우정과 믿음이 녹아 있었다. 야, 철수야. 왜? 형, 내가 만약 힘들어지면 네가 나 대신 싸워줄 거냐? 그런 말이 어딨어. 형 힘들어지면 같이 맞든 같이 죽든 해야지. 그래, 같이 맞자. 같이 죽자. 철수는 주먹을 내밀었고 동수는 웃으며 그 주먹을 받았다. 그 작은 주먹 인사는 세상을 다 가진 듯한 기분을 안겨주었다. 죽을 때까지 의리 지키자. 그래, 죽을 때까지. 우리는 형제다. 어둠 속에서도 꺼지지 않는 불빛처럼 두 사람의 우정은 그렇게 빛나고 있었다. 형, 괜찮나? 괜찮기는 개뿔. 네 얼굴이 더 심각하다, 임마. 철수는 피범벅이 된 얼굴로 웃었고 동수 역시 터진 입술로 씩 웃어 보였다. 야, 우리 진짜 오늘 죽는 줄 알았다. 그러게 말이야. 야, 근데 너 나 대신 한 대 맞은 거 알아? 그까짓 거, 뭐? 너 미쳤냐? 형도 나 대신 많이 맞았잖아. 서로 돕고 사는 거지. 인생이. 철수는 동수에게 손을 내밀었다. 동수는 그 손을 한참 바라보다가 자신의 손을 얹었다. 이 은혜, 죽을 때까지 잊지 않을게. 형아, 은혜고 나발이고 그런 거 필요 없다. 그래도 이 마음은 기억할게. 조용한 골목 끝. 싸움은 끝났지만 두 사람 사이의 끈끈한 믿음은 더 깊어졌다. 앞으로 어떤 일이 있어도 등 돌리지 말자. 말해 뭐해. 나는 형 믿고 간다. 그래, 나도 너 믿고 간다. 잔을 들었다. 따르던 소주가 잔을 넘쳐 흘러 손등을 적셨다. 술로 맹세하자. 좋다. 술로, 주먹으로, 심장으로 맹세한다. 부딪히는 소리 그 작은 잔 속에 인생 전체를 담는 듯한 굳은 약속이 맺어졌다. 형, 있잖아. 응? 나중에 우리 늙으면 서로 삐딱해져도 무조건 한쪽이 끌고 간다. 그래야지. 한 놈이 쓰러지면 한 놈이 업고 간다. 죽을 때까지? 죽을 때까지. 서툴지만 진심 어린 맹세, 그것이 그들의 우정이었다. 그리고 그날 밤 조용히 강을 건너는 바람 소리와 함께 두 사람의 운명도 천천히 그러나 단단히 얽혀들기 시작했다. 세월은 변함없이 흘렀다. 하지만 사람의 마음은 변하지 않을 것 같던 마음조차 어느새 서서히 흔들리기 시작했다. 야, 철수야. 왜? 형! 요즘 왜 이렇게 연락이 뜸하냐? 아, 그냥 좀 바빴어. 형도 알잖아. 일이 많아서 정신이 없네. 바쁜 건 이해하는데. 뭔가 느낌이 이상하다. 철수는 대답 대신 어색한 웃음을 흘렸다. 동수는 그 미소가 어딘가 거슬렸다. 설마 딴 생각하는 거 아니지? 무슨 소리야? 형아, 내가 어디 가겠어? 동수는 애써 웃으며 고개를 끄덕였다. 하지만 마음 한켠에 뿌연 먹구름이 피어올랐다. 며칠 뒤 동네 술집에서 여느 때처럼 소주 한 병을 사이에 두고 둘은 앉아 있었다. 형, 요즘 돈 좀 필요하지. 갑자기 웬 돈 타령이야? 아는 놈이 그러는데 좋은 투자 자리가 있다더라. 형이랑 나랑 같이 하면 금방 벌 수 있어. 동수는 잔을 들고 조용히 마셨다. 그리고 천천히 입을 열었다. 야, 철수야. 돈 얘기하는 내 표정 처음 보는 표정이다. 철수는 당황한 듯 웃었다. 형아, 오해하지 마라. 난 형 잘 되라고 그러는 거야. 그래, 알았다. 말은 그렇게 했지만 동수는 알았다. 어딘가 달라졌다. 어딘가 삐걱대고 있었다. 그리고 깊은 균열이 다가오고 있었다. 몇 날 며칠을 두고 고민한 끝에 동수는 집으로 철수를 불렀다. 야, 밥 먹고 가라. 어이구, 형수님 밥은 오랜만이네. 철수는 아무렇지 않은 듯 웃으며 식탁에 앉았고 아내는 환하게 웃으며 철수를 맞았다. 철수 씨, 요즘 얼굴도 보기 힘들어요. 바쁘기도 하고요. 뭐? 그래도 건강 챙겨야죠. 네, 형수님 덕분에 잘 챙기고 있어요. 동수는 그 광경을 지켜보며 마음 깊숙한 곳에서 이상한 감정을 느꼈다. 이게 뭘까? 밥상 위로 오가는 가벼운 농담. 웃음, 부드러운 시선, 그 모든 게 동수의 심장을 찌르는 듯 아렸다. 야, 철수야. 응, 형. 밥이나 먹어라. 아, 네. 형수님 밥은 역시 최고야. 밥을 먹는 동안 동수는 숟가락을 움직이는 손이 자꾸 멈췄다. 설마 그렇진 않겠지. 그날 밤 동수는 혼자 방에 앉아 담배를 피웠다. 내가 너무 예민한 건가?
아내의 웃음소리, 철수의 웃음소리, 그것들이 머릿속에서 계속 울려 퍼졌다. 아니야, 설마. 하지만 동수는 알 수 있었다. 감이라는 건 이유 없이 찾아오는 법이 없다. 바람은 이미 틀어지고 있었다. 눈에 보이지 않을 뿐이었다. 시간은 멈추지 않고 흘렀다. 하지만 동수의 마음속엔 점점 더 짙어지는 불안이 스며들고 있었다. 철수 씨, 요즘 얼굴이 왜 이렇게 좋아졌어요? 아유, 형수님이 이렇게 밥 잘 챙겨주셔서 그런 거죠. 밥상머리에서 오가는 웃음소리, 가벼운 농담 같았지만 동수는 그 안에 숨겨진 미세한 떨림을 느꼈다. 철수 씨도 일 힘들 텐데 밥 잘 먹고 다녀야 해요. 네, 형수님 덕에 힘이 납니다. 아내는 환하게 웃었고 철수 역시 환하게 웃었다. 그 웃음이 이상하게 가슴을 후벼 팠다. 식사가 끝난 뒤 아내는 부엌으로 들어가고 철수는 거실에 앉아 텔레비전을 보았다. 동수는 조용히 부엌을 바라봤다. 설거지를 하는 아내의 등이 보였고 그녀는 가끔 고개를 돌려 철수를 바라봤다. 그 시선은 오랜 부부가 주고받는 편안함과는 조금 달랐다. 형아, 나 먼저 가볼게. 그래. 형수님 밥 잘 먹었습니다. 조심히 가요. 철수가 문을 나서고 동수는 아무 말 없이 아내를 바라봤다. 왜 그렇게 봐요? 아니야, 그냥. 아내는 고개를 돌리고 설거지를 계속했다. 그 작은 뒷모습이 왠지 모르게 멀게만 느껴졌다. 밤이 깊었다. 동수는 혼자 마루에 앉아 있었다. 내가 예민한 건가? 스스로를 타이르면서도 어쩔 수 없는 의심이 머리를 들었다. 설마 그런 건 아니겠지. 하지만 머릿속에 박힌 의심은 밤새도록 지워지지 않았다. 며칠 뒤 동수는 우연히 시장 골목에서 철수를 보았다. 철수는 누군가와 통화를 하고 있었다. 형수님, 걱정 마세요. 잘 될 거예요. 멀리서 들려온 그 한마디. 동수는 무심코 발걸음을 멈췄다. 형수님, 순간 온몸에 소름이 돋았다. 심장이 빠르게 뛰기 시작했다. 철수는 전화를 끊고 아무 일 없다는 듯 발걸음을 옮겼다. 동수는 주먹을 불끈 쥐었다. 하지만 아무 말도 할 수 없었다. 집으로 돌아오는 길. 동수는 끝내 웃을 수 없었다. 아내는 변함없이 반갑게 그를 맞았다. 오빠, 왔어요. 그래. 밥 차릴게요. 됐다. 배 안 고프다. 왜요? 무슨 일 있어요? 동수는 말없이 담배를 꺼내 물었다. 아내는 잠시 동수를 바라보다가 조용히 고개를 숙였다. 그 순간 동수는 확신했다. 변했다. 모든 것이 변했다. 돌이킬 수 없는 강을 건넜다는 걸 본능처럼 느꼈다. 그날 밤 동수는 술 한 잔으로 마음을 달래려 했지만 쓴 술도 더 이상 그의 마음을 녹일 수 없었다. 확인해야겠지. 혼잣말처럼 중얼거리며 동수는 비에 젖은 골목으로 발을 내디뎠다. 빗방울이 얼굴을 때렸다. 하지만 그는 우산도 없이 걸었다. 설마 진짜. 발걸음은 무거웠지만 심장은 광난처럼 뛰었다. 골목 저편 허름한 여관 앞에서 희미한 불빛이 새어나왔다. 동수는 조심스럽게 다가갔고 그때 문틈으로 본 장면은 아니, 철수가. 철수는 자신의 아내를 품에 안고 있었다. 숨이 턱 막혔다. 눈앞이 캄캄해졌다. 철수야, 여보. 떨리는 목소리가 저절로 새어나왔다. 철수와 아내는 화들짝 놀라 동수를 바라봤다. 철수는 입술을 달싹였지만 아무 말도 할 수 없었다. 아내는 고개를 떨군 채 울기 시작했다. 형아, 내가 전부 다 말할게. 닥쳐라. 동수의 목소리는 낮고 무거웠다. 마치 땅 속에서 울려 퍼지는 소리처럼. 어떻게 네가. 철수는 무릎을 꿇었다. 형아, 날 죽여라. 나는 죽어도 싸다. 아내는 흐느끼며 땅에 주저앉았다. 오빠, 미안해. 동수는 조용히 두 사람을 번갈아 바라봤다. 그리고 깊은 숨을 들이켰다. 니들 사람 맞냐? 아무도 대답하지 못했다. 침묵만이 무겁게 내려앉았다. 니들이 내 인생을 망쳤다. 형아, 미안해. 다 끝났다. 그 말과 함께 동수는 돌아섰다. 오빠,
아내의 떨리는 목소리가 뒤를 붙잡았다. 하지만 동수는 돌아보지 않았다. 다신 내 앞에 나타나지 마라. 한 발 한 발 젖은 골목길을 걷는 동안 동수의 가슴 속에서는 모든 것이 부서져 내리고 있었다. 철수야, 넌 나한테 죽음보다 더한 걸 줬다. 그리고 남은 것은 비와 함께 쏟아지는 공허함 뿐이었다. 밤새 비가 퍼부었다. 세상 모든 것이 젖어 있었고 동수의 가슴 속도 마찬가지였다. 피할 생각은 하지 마라. 동수는 이를 악물고 철수가 있는 곳으로 향했다. 두 주먹은 이미 굳게 쥐어져 있었다. 형아, 철수는 그를 보자마자 눈을 피했다. 형아, 미안하다. 제발. 동수는 낮게 웃었다. 그 웃음 속에는 분노와 슬픔이 뒤섞여 있었다. 한 번만이라도 나를 생각해봤냐? 형아, 그게 닥쳐라. 동수는 철수의 멱살을 잡아 끌어올렸다. 내가 널 어떻게 생각했는지 알아? 형제처럼, 진짜 동생처럼. 철수는 땅바닥에 무릎을 꿇었다. 형아, 죽여라. 죽여. 동수는 힘껏 철수의 얼굴을 후려쳤다. 철수는 그대로 나가 떨어졌다. 한 대로 끝날 줄 아냐? 동수는 다시 다가가 철수를 붙잡고 흔들었다. 네가 부순 건 내 인생이다. 철수는 맞으며도 반격하지 않았다. 형아, 나도 후회했다. 진심이다. 후회? 후회로 다 덮을 수 있을 것 같아? 동수의 눈에서는 눈물이 흘렀다. 분노와 절망이 뒤엉켜 있었다. 죽을 때까지 널 믿었는데 철수는 바닥에 얼굴을 파묻고 흐느꼈다. 형아, 정말 미안하다. 미안하면 처음부터 그러지 말았어야지. 한참 동안 둘은 말없이 비에 젖어 있었다. 형아, 이렇게라도 용서받고 싶었다. 용서. 동수는 허탈하게 웃었다. 용서는 너한테 필요한 게 아니다. 철수는 고개를 들었다. 동수는 천천히 철수를 내려다보았다. 용서는 내가 살아남기 위해 필요한 거다. 동수는 힘없이 뒷걸음질 쳤다. 네 얼굴 다시 보면 내가 진짜 널 죽일지도 모른다. 형아, 내 앞에서 사라져. 철수는 무릎을 꿇은 채 그대로 동수가 멀어지는 뒷모습을 바라보았다. 비는 여전히 멈추지 않았다. 젖은 골목 위로 둘 사이의 기억도 서서히 씻겨 내려갔다. 모든 것이 무너져 내렸다. 사람도, 믿음도, 사랑도. 동수는 한순간에 모든 걸 잃었다. 웃기지. 조용한 방 안, 혼자 앉아 소주를 기울이는 동수의 목소리는 텅 빈 방 안을 메아리쳤다. 사람이 사람을 믿는다는 게 이렇게 허무한 거였어. 쌓여가는 빈 소주병, 넘어져 깨진 유리 조각, 모든 것이 조용히 천천히 무너지고 있었다. 아침이 되어도 밤이 되어도 시간의 흐름은 동수에게 아무 의미가 없었다. 뭘 위해 살아야 하지? 낡은 구두를 신고 텅 빈 마을길을 걷는다. 여기서 새로 시작한다고. 누가 그래? 그런 게 가능하다고. 길가에 핀 민들레조차 동수에게는 눈에 들어오지 않았다. 새로 시작? 다 부질없지. 허름한 시장통, 낡은 방 하나, 그것이 동수에게 남은 전부였다. 혼자 밥을 지어 먹고, 혼자 술을 마시고, 혼자 잠들었다. 그래도 숨은 쉬어야지. 어느 날 자신도 모르게 작은 강가를 걷고 있었다. 여기까지 온 것도 다 운명이겠지. 바람은 차가웠고 강물은 잔잔했다. 내 인생이란 게 결국 이 정도였던 거야. 동수는 강가에 앉아 돌을 집어들었다. 버릴 것도 지킬 것도 없는 인생. 작은 돌멩이를 힘없이 강물 위로 던졌다. 텅 빈 소리가 물 위를 타고 퍼져나갔다. 그래도 죽지 말자. 천천히 일어섰다. 어디까지 가는지 한 번은 봐야지. 비틀거리면서도 동수는 다시 걸었다. 텅 빈 세상 한가운데서 홀로 살아남기 위해 세상은 변함없이 돌아가고 있었다. 시장에는 여전히 사람들이 오갔고 하늘에는 여전히 해가 떴다. 하지만 동수에게 세상은 멈춘 것이나 다름없었다. 또 하루가 지났네. 아침, 눈을 뜨자마자 중얼거린다.
특별할 것 없는 하루가 또 시작되었다. 밥은 먹어야지. 쌀 한 줌을 씻어 대충 밥을 지었다. 반찬도 없이 고슬고슬한 밥만한 숟갈 뜬다. 이 맛없는 밥을 왜 매일 먹고 있는 거지? 조용히 숟가락을 내려놓았다. 배고픔도 식욕도 모두 잊은 지 오래였다. 장바구니를 들고 시장 골목을 걷는다. 무 안 사세요? 싱싱한 무 좀 사세요. 아줌마, 오늘은 그냥 지나갈게. 누군가 말을 걸어도 가볍게 고개를 끄덕이고 지나쳤다. 웃는 얼굴을 본 지 얼마나 되었는지 기억도 나지 않았다. 사람 사는 데라고 다 똑같은 건 아니구나. 혼잣말이 입에서 흘러나왔다. 햇살은 따뜻했지만 동수의 마음은 여전히 싸늘했다. 오후가 되면 작은 강가를 찾았다. 물빛은 평화로웠지만 그 평화가 오히려 더 외롭게 느껴졌다. 여기서도 혼자야. 돌멩이를 하나 주어 물속에 던졌다. 툭 하고 떨어지는 소리가 허공을 울렸다. 밤이 되면 방 안은 더욱 적막했다. 텔레비전도 시끄럽기만 하고. 리모컨을 끄고 어둠 속에 가만히 앉았다. 이게 인생인가? 담배 한 개비를 꺼내 입에 물었다. 연기는 천천히 천장을 향해 올라갔다. 사람은 결국 혼자다. 나직한 목소리는 자신에게 들려주는 독백 같았다. 동수는 그저 살아가기 위해 숨을 쉬고 있었다. 의미도 없고 목표도 없었다. 믿으면 배신당하고 사랑하면 버려지고 이제 아무도 아무것도 믿지 않겠다. 자신을 향한 마지막 다짐처럼 동수는 그렇게 굳어져 갔다. 바람이 스쳐 지나간다. 텅 빈 골목, 텅 빈 마음, 그 속에서 동수는 살아남기 위해 조용히 고독하게 버텨나가고 있었다. 그날도 별다를 것 없는 하루였다. 동수는 습관처럼 시장 골목을 걷고 있었다. 무 사세요. 싱싱한 무요. 구석진 채소 가게 앞. 한 여자가 허리를 숙여 채소를 고르고 있었다. 동수는 이유도 모른 채 발걸음을 멈췄다. 어디선가 본 듯한 뒷모습, 하지만 쉽게 기억나지 않았다. 천천히 다가갔다. 숨을 고르며 입을 열었다. 저기 실례합니다만 그 여자가 고개를 들었다. 짙은 세월이 깃든 얼굴. 그러나 그 안에는 어쩐지 맑고 따뜻한 눈빛이 있었다. 네? 짧은 대답. 그러나 동수는 가슴이 쿵 내려앉는 걸 느꼈다. 혹시 우리가 아는 사이인가요? 그녀는 잠시 고개를 갸웃했다. 글쎄요. 그런 것 같기도 하고 아닌 것 같기도 하고요. 동수는 머쓱하게 웃었다. 국밥이나 한 그릇 하시겠습니까? 국밥이요? 네, 오랜만에 같이 따뜻한 국물이나. 여자는 잠시 망설이다가 미소 지었다. 좋아요. 동수는 어쩐지 가슴이 따뜻해지는 걸 느꼈다. 가시죠. 네. 그들은 함께 발걸음을 옮겼다. 조용한 국밥집 안. 김이 모락모락 올라오는 그릇을 사이에 두고 마주 앉았다. 이렇게 낯선 사람하고 밥 먹는 건 처음이네요. 저도요. 서로 쑥스러워하며 웃었다. 국밥을 한 숟갈 떠서 입에 넣었다. 따뜻한 국물이 가슴 속 깊은 곳까지 데워주는 것 같았다. 요즘 세상 참 각박하죠. 그렇죠. 모두 바쁘고 그래서 더 외롭고. 잠시 말이 끊겼지만 서로 어색함은 느끼지 않았다. 혼자 사세요? 네. 저도요. 말을 아껴가며 조심스레 서로를 내보였다. 이렇게 누군가랑 밥 먹는 게 참 소중하네요. 그러게요. 따뜻한 국밥 한 그릇이 서로의 얼어붙은 마음을 천천히 녹이고 있었다. 혹시 이름을 여쭤봐도 될까요? 최혜영입니다. 저는 강동수입니다. 강동수 씨. 네, 혜영 씨. 이름을 부르는 소리가 어색하면서도 이상하게 마음에 남았다. 오랜만에 따뜻한 하루 같네요. 저도요. 두 사람은 그렇게 한 걸음씩 서로의 세상에 들어오기 시작했다. 말이 많지 않아도 괜찮았다. 그저 서로의 온기가 필요했다. 국밥집을 나와 두 사람은 시장 골목을 나란히 걸었다. 서로 말은 없었지만 걸음걸이만큼은 조심스러우면서도 다정했다. 동수는 몇 번이나 입을 열까 망설였다. 혜영 역시
자꾸만 손끝을 매만지며 무언가 말하려는 듯 머뭇거렸다. 혜영 씨, 네? 요즘은 뭐 하시면서 지내세요? 그냥 소일거리 조금 하고요. 가끔 동네 아이들한테 책 읽어주기도 하고요. 책이요. 네, 시끄럽지만 아이들 웃음소리를 들으면 살아있다는 느낌이 들어서요. 혜영은 살짝 웃었다. 좋네요. 동수 씨는요? 동수는 말끝을 흐렸다. 저는 그냥 숨만 쉬고 있죠. 혜영은 고개를 끄덕였다. 그럴 때도 있죠. 그럴 때가 있었어요. 아니, 지금도. 짧지만 깊은 침묵이 흘렀다. 그러나 그 침묵은 서로를 불편하게 하지 않았다. 오히려 조심스레 마음을 들여다보게 만들었다. 요즘은 하루하루가 다 선물 같아요. 혜영이 천천히 말을 이었다. 아침에 눈 뜨는 것도, 저녁에 무사히 하루를 보내는 것도, 그게 다 기적 같더라고요. 동수는 조용히 혜영을 바라봤다. 그녀의 말이, 그녀의 표정이 왠지 모르게 가슴을 따뜻하게 했다. 오늘 좋은 하루네요. 혜영이 부드럽게 웃었다. 네, 좋은 하루네요. 동수도 따라 웃었다. 오래 잊고 지냈던 서툴지만 진심 어린 웃음이었다. 또 볼 수 있을까요? 네, 그러고 싶어요. 짧은 대답 안에 수많은 감정이 담겨 있었다. 내일도 같은 시간에 같은 자리에서. 네, 두 사람은 다시 걸었다. 한 걸음 한 걸음. 짧은 대화는 조심스러운 다리처럼 서로의 마음을 천천히 연결하고 있었다. 시간은 천천히 그러나 분명히 흘렀다. 동수와 혜영은 마치 오래전부터 알고 지낸 사람들처럼 자연스럽게 서로의 곁에 있었다. 혜영 씨, 여기 벤치 좋아 보이네요. 그러네요. 조용하고 바람도 시원하고. 강둑 옆 벤치에 나란히 앉아 그들은 오랜 친구처럼 담담히 풍경을 바라보았다. 예전엔 혼자 걷는 게 당연했어요. 저도요. 혼자서도 괜찮다고, 혼자여야만 한다고 생각했죠. 근데 이상하게 오늘은 둘이 걷는 게 조금 더 따뜻하네요. 혜영은 조용히 고개를 끄덕였다. 사람 마음이란 게 참 신기하죠. 닫혀있던 문이 어느 순간 스르르 열리기도 하고, 닫힌 줄도 몰랐던 문이 사실은 누군가가 다가오길 기다렸던 걸 수도 있죠. 짧은 대화 속에서 서로의 마음은 조금 더 가까워지고 있었다. 혜영 씨, 네, 가끔 나 자신이 너무 한심하게 느껴질 때가 있어요. 왜요? 믿었던 사람한테 배신당하고 모든 걸 잃고 이렇게 초라하게 살아가는 게 창피해서요. 동수 씨, 혜영은 조용히 말했다. 살아남은 것만으로도 이미 대단한 거예요. 넘어지고, 깨지고, 부서져도 다시 일어나는 게 얼마나 어려운지 저도 알아요. 동수는 고개를 떨궜다. 괜찮아요. 천천히 가요. 우리 같이. 짧은 말이었지만 그 한마디는 동수의 굳은 마음을 서서히 풀어냈다. 같이. 입속에서 천천히 되뇌었다. 그래요. 같이. 바람은 부드럽게 불었고 강물은 조용히 흐르고 있었다. 그날 이후 동수와 혜영은 작은 일상을 함께하기 시작했다. 무 사세요. 무. 오늘 건 달고 맛있어요. 혜영 씨, 무는 무조건 단단하고 무거운 걸 고르는 거 아세요? 아, 그런 꿀팁이 있었군요. 자, 이건 제가 고른 최고의 무. 그럼 이건 제가 고른 최고의 당근. 장바구니를 채우며 웃는 소리. 장난처럼 티격태격하는 소리. 오늘은 국 끓일까요? 좋죠? 그래도 소주 한 잔은 빼면 안 돼요. 당연하죠. 함께 요리하고 함께 밥을 먹고 작은 일상을 쌓아갔다. 사람 마음이란 게 참 따뜻하네요. 아직도 따뜻할 수 있다는 걸 알게 해줘서 고마워요. 서로를 향한 작은 신뢰가 조금씩 조심스럽게 피어나고 있었다. 따뜻한 봄바람이 마을을 감싸고 있었다. 하지만 동수의 마음은 또다시 얼어붙기 시작했다. 동수 형 들었어. 뭐? 철수 말이야. 멀리 있는 요양병원에 입원했다더라. 몸이 많이 안 좋다는데 거의 거동도 힘들대. 동수는 대답하지 않았다. 그저 멍하니 손에 들린 국밥 숟가락만 바라보았다. 형도 알잖아. 옛날에 그렇게 친했던 사이였잖아. 가보는 게 어때?
동수는 천천히 자리에서 일어섰다. 생각해 볼게. 짧은 대답. 그러나 마음속은 요동치고 있었다. 철수, 입속에서 이름을 굴려보았다. 그놈을 다시 본다고? 뭘 어쩌라고? 동수는 자조 섞인 웃음을 터뜨렸다. 혜영은 그런 동수를 조용히 바라보았다. 철수 씨. 그 사람, 동수 씨한테 아주 소중했던 사람이었죠? 소중했으니까 더 깊이 상처받았던 거겠죠. 그런 놈 다신 보고 싶지도 않았어요. 그런데 왜 망설이세요? 동수는 입술을 깨물었다. 마음 한편에 아직 정리가 안 된 게 있어서 그런 거 아닐까요? 나도 모르겠어요. 동수는 고개를 떨궜다. 보고 싶은 건지, 확인하고 싶은 건지, 아니면 그냥 끝을 내고 싶은 건지. 혜영은 조용히 고개를 끄덕였다. 어떤 이유든 괜찮아요. 동수 씨 마음이 편해진다면 편해지기라도 할까? 해보지도 않고 어떻게 알아요? 짧은 대화였지만 혜영의 말은 동수의 가슴 깊은 곳에 박혔다. 그날 밤 동수는 잠들지 못하고 뒤척였다. 봐야 하나, 말아야 하나. 창밖에는 달빛이 흐르고 있었다. 철수야, 잊었다고 믿었던 이름이 이렇게 쉽게 가슴을 흔들고 있었다. 회색빛 하늘 아래 동수는 느릿하게 병원 문을 열었다. 철수, 병실 안 창백한 얼굴로 누워있는 철수가 있었다. 그는 동수가 들어오는 걸 알아채자 힘겹게 몸을 일으키려 했다. 형아, 그냥 누워 있어라. 차가운 목소리. 그러나 그 안에는 복잡한 감정이 소용돌이치고 있었다. 형아, 나 매일 후회했다. 형이 나를 믿어줬던 거. 내가 다 망가뜨렸다는 거. 한순간도 잊은 적 없다. 그 말 지금 무슨 소용이 있냐? 동수는 깊은 한숨을 쉬었다. 철수야, 네, 형아. 너한테 묻고 싶은 게 하나 있다. 뭔데? 그때 네가 그랬던 거 진심이었냐? 철수는 고개를 떨구었다. 한순간이었다. 순간의 욕심이었다. 진심으로 그랬던 건 아니다. 하지만 그 순간으로 난 형을 잃었고 나도 스스로를 잃었지. 형아, 죽기 전에 용서받고 싶었다. 동수는 철수를 한참 동안 바라보았다. 그 시든 얼굴, 주름진 손, 그리고 거짓말 하나 섞이지 않은 눈빛. 철수야, 네, 형아. 나 너 미워하는데 평생 걸렸다. 그런데 지금 보니까 알겠다. 뭘요, 형아? 미워한다고 해서 내가 행복한 게 아니더라. 철수의 눈가에 눈물이 맺혔다. 내가 너를 미워하느라 내 자신까지 잃어버렸더라. 그래서 이제 그만하려고 한다. 동수는 조용히 철수의 손을 잡았다. 용서하겠다. 형아, 철수는 흐느끼기 시작했다. 형아, 정말. 그래. 네가 죽든 살든 이제 내 마음은 평온하게 놔두려 한다. 나 자신을 위해서라도. 철수는 고개를 깊이 숙였다. 눈물이 침대 시트를 적셨다. 형아, 고맙다. 고맙다. 동수는 손을 놓고 일어섰다. 잘 살아라, 철수야. 남은 시간이라도. 형아, 행복해라. 동수는 천천히 병실을 나섰다. 가벼운 발걸음은 아니었지만 묶여있던 무거운 쇠사슬 하나가 끊어진 듯한 기분이었다. 이제야 끝났다. 회색 하늘이 조금씩 밝아오는 것 같았다. 따뜻한 햇살이 강가를 비추고 있었다. 봄바람은 부드럽게 불었고 하늘은 맑고 투명했다. 동수는 강가 벤치에 앉아 있었다. 그 옆에는 혜영이 조용히 앉아 있었다. 혜영 씨, 네, 동수 씨. 오늘은 왠지 모르게 하루가 참 고맙네요. 혜영은 미소 지으며 고개를 끄덕였다. 그런 날이 있죠. 아무 일도 특별히 일어나지 않았는데 그냥 숨 쉬고 있다는 것만으로도 고마운 날. 네, 동수는 천천히 입을 열었다. 살면서 많은 걸 잃었어요. 믿었던 놈도 사랑했던 사람도 다 잃고 나 자신까지 잃어버렸죠. 혜영은 가만히 동수의 말을 들었다. 그런데 다시 이렇게 누군가랑
조용히 바람을 맞으며 걷는다는 게 기적 같아요. 저도 그래요. 혜영은 작은 목소리로 대답했다. 저도 다 잃었다고 생각했어요. 다시는 웃을 수 없을 거라고. 그런데 동수 씨 덕분에 알게 됐어요. 사람은 언제라도 다시 시작할 수 있다는 걸. 동수는 혜영을 바라봤다. 혜영의 눈빛은 맑고 단단했다. 혜영 씨, 앞으로 남은 세월이 얼마나 될지는 모르겠지만 같이 걸어갈래요. 혜영은 한참을 동수의 눈을 바라보다가 조용히 미소 지었다. 같이 걸어요. 동수의 입가에도 미소가 번졌다. 늙어가는 것도 혼자보단 둘이 낫겠죠? 네, 둘이니까 괜찮을 거예요. 혜영은 천천히 손을 내밀었다. 동수는 그 손을 꼭 잡았다. 거칠지만 따뜻한 손길. 주름진 두 손이 맞닿으며 지나온 시간들이 모두 위로받는 듯했다. 혜영 씨, 이 손 끝까지 놓지 않을게요. 저도요. 그들은 조용히 서로를 바라봤다. 세상은 여전히 바쁘게 흘러가고 있었지만 두 사람에게는 이 순간이 전부였다. 같이 걷고, 같이 늙고, 같이 웃고, 같이 울고. 그래요. 같이 해요. 바람은 부드럽게 두 사람의 머리카락을 스쳤다. 동수 씨, 네, 이렇게 웃을 수 있게 해줘서 고마워요. 아니에요. 저야말로. 두 사람은 천천히 일어섰다. 어디 가요? 모르겠어요. 그냥 같이 걸어요. 좋아요. 나란히 걷는 두 사람. 서로 기대지도 않고 억지로 붙잡지도 않고 그러나 분명히 함께였다. 햇살이 두 사람의 길을 환하게 비췄다. 어디로 가든 누구도 두렵지 않았다. 남은 인생, 이제는 혼자가 아니었다. 우리는 때로 배신과 상처 속에서 진정한 믿음을 찾지만 그 모든 과정이 결국 사랑을 더욱 소중하게 만듭니다. 소중한 순간의 이야기. 황금극장과 함께 해주셔서 감사합니다.